আসসালামু আলাইকুম। ভালা আছইন নি লিডার? কিতা ভালা? ওকে লিডার। লিডার কিতা চুল কাটতা নি? সুন্দর করি কাটিয়া দেই। লিডার বহুত দিন আইছে। লিডার তো আমরার ই বায়দি এখন দেবা আগর লাখান আইন না লিডার। কি অইছে? লিডার ভালা আছইন নি তে? চুল কাটিয়া দিতাম। চুল তো বড় সুন্দর বাক্কা, কতদিন কাটছি না। আচ্ছা লিডার, একটা কথা কইতাম আছলাম। ও আপনার ভাতিজা ও বায়দি কিলা চুল কাটে। ও আগে দেখতাম গরু চুরি ধরি আছে নানি, চুলরে কাটিয়া দিতা, ও বায়দি তেড়া বেড়া, ওগুলা চুল কাটে। তো ওগুলো শুনছি রেবেনা, ইয়ে, তুকা সেনাবাহিনী, তুকা হাসান লিডার। এগুলা। ও শুরু হয়ে গেছে, চুল কাটা আমার ভাতিজা, ড্রাইভার, পুলিশ, আর জি না লিডার, আমি আপনার এখানে বলছি না। আপনার চুল তো বয়াইল না নি। তো বড় কথা, সেনাবাহিনীর কথা কইলে আপনার চুল গেছে না খাড়া অই যায়, আমার কাটতে আরাম লাগে লিডার। আপনি রাগ করবেন না। ধুর, বেটা। আমার লিডার বড় বালা, সেনাবাহিনীর বড় মাত হুনিয়াতে তানোর চুল অই যায় খাড়া। আমি সুন্দর করি চুল কাটি, লিডার বড় বালা। আমার leader, leader, leader বেশি লিডার। এই বেটা, তোর ইনো আইনা কেন? তুই যে পুলিশ, তোর কাম অইলো তুই চুল কাটিস। তুই এই লেখা নয় রে, পুলিশ আর এই সেই দেখা। এ মানে কিতা? হেই! না লিডার, আমি তো ভাবছি না লিডার, আমি রে সেনাবাহিনীর কথা কইলে আপনার চুল খাড়া অয় আর কাটতে আরাম পাই লিডার। ধুর!